스토라룰레호 스웨덴 라플란드 지방의 산지에 있는 호수 면적 166km의 길이 50km 최대 너비 5km 호안산 510km 호면고도 369m 최대 수심 92m 평균 수심 13m 빙식국을 채운 길쭉한 호수이며 롤레강이 되어 유출한다 하구에는 철광석의 적추량으로서 유명한 롤레오가 있다 구성 나그네 구석구석 여행 낭독 글 읽어주는 고지혜 들어주셔서 고맙습니다 낭독 글 읽어주세요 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 낭독 글 읽어주세요